ดึกดื่นเที่ยงคืนเราก็ไม่หยุด เพราะเราจะเอาให้งานเสร็จวันนี้จ้า สำบายดีเด้อพี่น้อง สำบายดีสุผู้สุคนจ้า สวัสดีจ้า มาดูของใส่ไก่พอลล่านำกันจ้าพี่น้อง เสร็จแล้ว กำลังสิแล้ว เหลือปูผ้า ตอนนี้กำลังกรีดขอบไปปูผ้าจ้า นี่ กรีดขอบไปปูผ้า เราจะปูผ้ายาง แล้วก็เอาดินถมอีกทีหนึ่ง พอแหละ กัน บ่ทันได้เอาอิหยังลงดอก ปูผ้าแล้วเอาน้ำลงพี่น้อง แต่ปูปลายมันเอาลงแล้ว เพราะว่าให้น้ำล้างขี้ดิน ล้างขี้ดินจักสองสามรอบ ให้ดินมันเซา น้ำเซาขุ่น พอแหละ จั่งสูบน้ำออก อย่าปล่อยน้ำใหม่ลงบัดนี้ ความคิดนั่นแนวนั้นได้ เพราะมันยังมีดินเฮาขุดขึ้นมา เดี๋ยวมันเป็นดินใหม่ ต้องให้ฝนตกล้างอีกเทื่อสองเทื่อ น้ำจั่งสิใส ให้ดินนี่ออกเบิด เฮามีเครื่องสูบน้ำนี่บ่ยากพี่น้อง ปั๊ม นี่ละจ้ะ คลองไส้ไก่เล็กๆ เลข 9 สวยๆ พี่น้อง งามบ่เลข 9 ไอเดียเลข 9 นี่ แนมไปเห็นเป็นเลข 9 ชัดเจนเลยเด้ เลข 9 ชัดเจนเลย อันนี้กลางคืนเด้นี่ สิพาเบิ่งกลางเว็นอีกรอบหนึ่งเลยจ้าพี่น้อง อื่น ฝนก็ลงมิดยิบยิบเจียว 9 9 9 จะเสร็จแล้ว ดีใจจังเลย คันกรีดขอบแล้วฝนตกก็บ่ค่อยย้านบ่ได้ดอกเนาะ เฮาก็มีขอบมันป้านขอบ จนบ่มีทางน้ำไหลลง ครับ ตอนนี้ฝนก็ลงมิดหยิบๆ จ้ะพี่น้อง ว่าตัวที่เฮากรีดขอบมันก็เป็นกั้นขอบมันอยู่ กันน้ำไหลลงอยู่ ก็โอเคอยู่ นี่บรรยากาศบ้านสวนยามแลงพี่น้อง วิว ชมวิวนี่จ้ะ ไฟเฮากะ นี่แหละ ไฟไลฟ์สดนี่ แจ้งแท้เด้พี่น้อง บ่ได้ธรรมดาเด้ แจ้งแบบ แจ้งคักอยู่เด้ ใช้ไฟไลฟ์สด เป็นไฟไลฟ์สดที่เราเสียบกับแบตสำรองพี่น้อง เวลานางไปถ่ายคลิปกลางคืนนางก็ใส่ตัวนี้กับนี่แหละ ใช้ไฟไลฟ์สด นี่ กรีดขอบ ยั่วๆ เยียๆ งามเนาะพี่น้อง มันเป็นขอบชัดเจน เป็นเลข 9 ชัดเจนเลย คลองไส้ไก่ 9 ตรงกลางเราก็จะปูผ้า ตรงกลางจะปลูกต้นไม้เป็นจิตลักษณะ ขอบมันเราก็ปลูกดอกไม้สวยๆ ตรงนี้ก็จะเป็นสะพาน สะพานจะมีข้ามอันนี้ สะพานเข้าตรงนั้น กึบเข้าอันนี้แล้วก็เข้ามานี้ สวยๆ จ้ะ คือคลองไส้ไก่แล้วจ้ะพี่น้องจ้า เสร็จเรียบร้อยแล้วจ้ะ มื้ออื่นจั่งสิลงมือปูผ้า ปูตามขอบ ตอนนี้เฮากำลังกรีดขอบปูผ้าอยู่ เพิ่นเฮ็ดงานจนมืด เพราะว่าอยากให้มันแล้วมื้อนี้หั้นนะ มันก็เทิน มื้ออื่นก็สิเทินออกมาอีก เฮ็ดแล้วรอบอื่นก็ถ่าแต่ปู เนี่ยดอกกระปักตรงกลางวางใจ อื่นก็ใส่แม่น้องปี้กับปูซอย คือคลองไส้ไก่ นี่กำลังกรีดขอบคักๆ พี่น้อง เป็นหยังจั่งกรีดขอบ เพราะว่าเฮากรีดขอบแล้วเฮาต้องปักผ้าลงหั้นเด้ ผ้าลงแล้วก็เอาดินถมผ้าอีกที เพราะว่าคันเฮาบ่กรีดขอบมันสิ น้ำมันสิไหลเข้ากองผ้า น้ำสิลอดลงกองแล้วผ้ามันสิปุ้งขึ้นมา อันนี้คือเฮาเอาผ้าที่ขอบมาผ้าที่ลง เฮาเอาดินถม ถมจนฮอดขอบริมมัน มันก็สิบ่ค่อยเห็นผ้า เห็นผ้านิดๆ มันก็สิได้วิวพี่น้อง พอหญ้าขึ้นหลาย หญ้าก็สิถมผ้าเลย ก็สิบ่เห็นผ้า ผ้าก็สิบ่ถืกแดด พอผ้าถืกแดดมันก็สิทนแหน่ คันผ้าที่เฮาปะให้มีเห็นขอบผ้าแล้วผ้าถืกแดดนี่ มันสิกรอบแล้วมันก็สิแตกไว มันสิอยู่แล้ว อยู่บ่ได้ดน ต้องพยายามให้น้ำความชื้นมันถึงผ้า เพราะว่ามันสิอยู่ได้หลายปีหั้นนะ แล้วก็ได้ โอ้ย เย็นเด้ บรรยากาศงามๆ เลยจ้ะ ลมเย็นโซยโซยพี่น้องเอ้ย งามดี ลมเย็นพัดเป่าหายไป บรรดาดอกไม้สุขใจกระแส พาพี่น้องดูคลองไส้ไก่เฉยๆ แต่วันนี้ ดูตอนกลางคืน มื้ออื่นจั่งเบิ่งตอนแจ้ง แล้วก็เบิ่งตอนปูผ้าแล้วจ้า ก็เอาน้ำลง ไปใส่เห็นไปใส่บ่ คอยไปที่บ่ คือบ่เห็นมึงเลย เห็นบ่ อ้าว พอไปซื้อมามันถูกบ่ เพิ่นกำลังสิย่างปลากินค่ำ ผู้พี่น้องเบิ่งวิวทางพุ้นงามบ่พี่น้อง วิวบ้านสวน วิวบ้านสวน มันคือบ่ไกลมาพุ้นนั้น บ่ไกลมาพุ้น บรรยากาศเห็นไฟสวยๆ งามๆ จ้าพี่น้องจ้า นี่จ้ะ บรรยากาศ พาชมบรรยากาศยามแลงครับพี่น้อง นี่จ้ะ สวยบ่ เดี๋ยวต่อไปก็จะมีคลองไส้ไก่ แล้วก็มีไฟนิดๆ ในคลองไส้ไก่ เห็นวิวนิดๆ ต่อไปก็แนมมานี่ครับ ก็สิเห็นวิว วิวคลอง มีน้ำเนาะ มีต้นไม้ โอ้ย งามเด้พี่น้องนี่ งามบ่ แค่เห็นชิวๆ ก็งามแล้วจ้า นี่ งามแล้วพี่น้อง นี่จ้ะ นี่ นี่ สวยบ่ ขอบรรยากาศ ช่างนี่เพิ่นก็สิปิ้งปลากิน นี่ ปิ้งปลา แผนกปิ้งปลา วิวสวยๆ พี่น้อง สิฝากบรรยากาศไปส่ำนี้เด้อจ้าพี่น้อง เลข 9 เฮาแล้วล่ะจ้า สบายดีเด้อ สบายดีเด้อจ้า